기침이 계속 나는데 감기인 줄만 아셨나요? 이게 바로 폐암이 무서운 이유입니다. 폐암은 초기에 거의 증상이 없습니다. 대부분 기침 좀 나네 하고 넘기다가 이미 3기나 4기에서 발견되는 경우가 많아요. 흡연자만 걸리는 병도 아닙니다. 요즘은 비흡연자 폐암도 빠르게 늘고 있습니다. 다음과 같은 증상이 있다면 꼭 검사하세요. 기침이 3주 이상 지속된다면, 가래에 피가 섞이거나 숨이 차고 목소리가 쉬거나 체중이 줄고 있다면요. 폐암은 증상보다 검진이 먼저입니다. 1년에 한 번 저선량 CT, 당신의 생명을 지킵니다. 경은이의 건강 한마디였습니다.